އޭނާގެ ބައްޕަގެ އުއްމީދުތައް ހަގީގަތަކަށް ހެދުމަށްޓަކާ ކުރި މަސައްކަތުގެ ސަބަބުން ކަދުރުމާގޭ އިބްރާހިމް އަލީ މިހާރު ވަނީ ހދ. ކުޅުދުއްފުއްޓާ ކުޅުދުއްފުށީގެ ކައިރި ރަށްތަކުގަ ފަހާފޮށި ހަދާ މީހެއްގެ ގޮތުގަ މަޝްހޫރުވެފަ. އުމުރުން 61 އަހަރު ވީނަމަވެސް، އިބްރާހިމް އަލީއަކީ އަދިވެސް މި މަސައްކަތުގަ ހީވާގި ކަމާއެކު ސާބިތުވެ ހުރި ފަރާތެއް. އިބްރާހިމްގެ ހިތުގަ ފަހާފޮށި ހެދުމުގެ މަސައްކަތަށް ޝައުގުވެރިކަން އުފެދެން މެދުވެރިވި ސަބަބަކީ، އޭނާގެ ބައްޕަގެ ފަހާފޮށި ހަލާކުވުމުން އޭރު މިރަށުގެ ގިނަ ބަޔަކު ގާތު އެ ފަހާފޮށި ހެދުމަށް އެހީއަށް އެދުމުން އެންމެންވެސް އެކަމަށް އުޒުރުވެރިވުމުން. ނަމަވެސް ބައްޕައަށްޓަކާ އެ ފަހާފޮށި ހެދުމަށް އަޒުމް ކަނޑައަޅާ އަމިއްލަ އަތްމައްޗަށް އެކަން ނެގި. އެ ހިސާބުން މި މަސައްކަތުގަ ފައިތިލަ ސާބިތުކޮށް ނަމެއް ހޯދި. 30 އަހަރު ތެރޭގަ އެތައް ބައެއްގެ ފަހާފޮށި ރަނގަޅުކޮށްފައިވާ އިބްރާހިމް ބުނި. އަޅުގަނޑު އާމްދަނީ ލިބޭ ކުރާ މަސައްކަތެއް ނޫން. އޭނާ ދެކޭގޮތުގަ މީހުންގެ މައްސަލަތަކަށް ލުޔެއް ހޯދާދިނުމުގެ އިހުސާސަކީ ފައިސާއަށްވުރެން ވެސް މާ ހިތްހަމަޖެހުން ލިއްބައިދޭ ކަމެއް. އަދި އޭނާގެ މަސައްކަތުގެ އަގު ވަޒަންކުރުމަށްޓަކާ ބައެއް މީހުން އޭނާއަށް ހަދިޔާ ދިން ނަމަވެސް، އޭނާ މި މަސައްކަތް ކުރަމުން އައީ އަގު ކިޔާ ކަސްޓަމަރުންގެ އަތުން ފައިސާ ނުނަގާ. މިކަމުން ވެސް އޭނާގެ ހިތްހެޔޮކަމާ ހިތްތިރިކަން ހާމަވެގެންދޭ. އޭނާގެ ލަނޑުދަނޑިއަކީ ފަހާފޮށި ހެދުމުގެ ފަންނު އެހެން ކުދިންނަށް ވެސް ދަސްކޮށްދިނުން. ހަމަ އެހެންމެ އެހެން ކުދިންނަށް މިކަމަށް ދައުވަތު ދީފައިވާ ކަމަށް އިބްރާހިމް ބުނެފައިވޭ. އަޅުގަނޑު ކައިރިން ނާދޭ އެއްވެސް ކުއްޖަކު މިކަން ދަސްކުރަން. ދެން ވަރަށް ގިނަ ކުދިން ކައިރީ އަޅުގަނޑު ބުނެފީމޭ ދަސްކުރަން އަންނަ. ދަސްކުރަން ބޭނުންވެގެން އުޅޭ ކުއްޖަކު. ނަމަވެސް އޭނާގެ މި އުއްމީދު އަދި ހަގީގަތަކަށް ނުވޭ. އޭނާގެ ލަގަބަކީ އެތައް ބަޔަކަށް އެނގޭ ލަގަބެއް. އޭނާގެ ނަންބަރަކީ އެތައް ފޯނެއްގަ ސޭވް ކޮށްފައިވާ ނަންބަރެއް. އެހެން މީހުންނަށް އޭނާގެ ހުނަރު ހިއްސާކުރަން ވެސް އިބްރާހިމް ހުރީ ތައްޔާރަށް. ވަރަށް ކެތްތެރިކަމާ އެއްކޮށް، ވަރުގަދަ އަޒުމަކާ އެއްކޮށް ފަށާފިއްޔާ ނުކުރެވޭނެ، ދަސްނުވާނެ އެއްވެސް މަސައްކަތެއް ނޯންނާނެ. އިބްރާހިމްގެ ހިތުގަ މި މަސައްކަތަށް އޮންނަ ފޯރިއާ ޝައުގު އަދިވެސް ދަނީ ވިދަމުން. އަޅުގަނޑުމެންގެ ދުޢާއަކީ އިބްރާހިމް އަލީގެ މި މަސައްކަތުގަ މާތް ﷲ ބަރަކާތްލެއްވުން.